মুনাফিক কিতা বা? অউ তো আমরা নমাজ পড়লাম আর কইয়া আইলাম, "اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير।" আল্লাহ, আমরা তুমার সাইয্য চাই, তুমার দরবারো ক্ষমা চাই, তুমারে আমরা ভরসা বানাই, তুমারে আমরা বিশ্বাস করিলাই, আমরা তুমার উত্তম মহিমা গাই, তুমি বিনা আপন বলতে আমাদের কেউ নাই। "نشكرك ولا نكفرك", আমরা তুমার শুকরিয়া করি, করব, তুমারে অস্বীকার করব না। "ونخلع ونترك من يفجرك", আমরা পৃথক হলাম, আমরা ওকে ত্যাগ করলাম, যাকে তুমার অবাধ্য পাইলাম। হতে পারে সে মিনিস্টার, হতে পারে সরকার, যদি সে আল্লাহ তুমারে মানে না, সরকার হলে আমি তারে মানি না, মানব না, মানতে পারি না। ইতা কইলাই ঠিক, বারাই এক বাদে হলা আওয়ামী লীগ, বাদে বিএনপি, বাদে লাঙ্গল, বাদে জামাত। তো কিতা অইলো? "يقولون بأفواههم ما ليس في قلوبهم." আল্লায় ফরমাইন, যার কথায় কাজে মিল নাই, ভিতর বাহির ঠিক নাই, ই মানুষটা দেখতে মুসলমান, আসলে শয়তান, বড় নাফরমান, মুনাফিক ছাড়া সে কেউ নায়। আমরারে পাইছে রে ভাই মুনাফিকর হাওয়ায়। মুখ দি এখান মাতবায়, অন্তর আর ওখান রাখবায়। যে কুনু দলর হোক, যে কুনু দেশর হোক, যে কুনু বংশর হোক, এই মানুষটা মুনাফিক ছাড়া আর কিছু নায়, যার কথায় কাজে মিল নাই, ভিতর বাহির ঠিক নাই। অউ জোয়ান ফুয়াইন্তরে কইরাম, আইবার সময় দেখলাম দুই ফুয়া যাইরা, 22 বছর বা 23 বছরর, দুইওগুর ফিনো হাফ প্যান্ট পরা। তে মুসলমানি নি বা? "من تشبه بقوم فهو منهم." যে মানুষ যার সাথে সাদৃশ্য বজায় রাখে, অউ মানুষউ তার লগে হাশরর মাঠো দেখা করে। ই আঁটু গুড়া ফরজ। এই ছেলে, তোরা বল খেলা তুলছ না কিতা? হাফ প্যান্ট মাইনষে পরে বল খেলার মাঠো গেলে, তুমি জোয়ান ফুয়া উঠি গেলায়, তুমার কি হায়া শরম নাই? তুমার ঘরো মা নাই, বইন নাই? কিতা মনে কররায়? অনেক ছেলে অউ চুল কিলা কাটে, ইয়া আল্লাহ মালিক। বুঝছো নি বা? তে মুসলমানি নি বা? মুসলমান আছে, মুসলমানি নাই। মুহাম্মদ রসুলুল্লাহর আদর্শর মাঝে আল্লাহ আছে, আল্লাহ দেখার বিষয় না। হুজুরে ফরমাইরা, "تفكروا في خلق الله ولا تفكروا في الله." আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লাহর সৃষ্টি নূরে মুজাসসম মুহাম্মদ রসুলুল্লাহর আদর্শ নিয়া চিন্তা করলে আল্লাহ পাওয়া যায়। এরলাগি আল্লাহর নবী ফরমাইন, "أنا مرآة الله", আমি অইলাম আল্লাহর আয়না। আমার মুখে সবার মুখ দেখা যায়, আমার চউখে সবার চউখ দেখা যায়, আমার মুখ আমার চউখ আমি দেখতাম নায়। অনে আমার চউখ আমার মুখ কিলা দেখাইবায়? আমার সামনে আইনা আয়না দিবায়, যেমনে আয়না ধরবায়, আশা রাখি লুকাইল মুখ তুকাইয়া পাইবায়। অউ আল্লাহ গাইবুল গাইব, আলিমুল গাইব, আল্লাহ পাওয়ার বিষয় নায়। হুজুরে ফরমাইরা, "أنا مرآة الله", আমি আল্লাহর আয়না। তোরা যারা আল্লাহ দেখবার চায়, ওরা আইও আমার জাগাবায়, আমার ঠিকানায়, আমার উসওয়াতুন হাসানায়, আমার তরিকায়। যে বা যারা আমার উসওয়াতুন হাসানার সামনে খাড়া অইবায়, এই আদর্শর ভিতরে তোরা আল্লাহ দেখতে পাইবায়। নামে আল্লায় বন্দারে মাফ করি দিলাইবা। অউ তওবা আছে, তওবার দরজা খুলা আছে। অউ কথা বুঝাইবার দায় যুগ থেকে যুগান্তরে লক্ষ হাজার নবী রসুল আল্লায় পাঠায়। জমিনো যাইবায়, আমার মাত মাতবায়, আমার কথা কইবায়। যারা আমার দায় পাশে আবদ্ধ অইযায়, চিরশান্তির ঠিকানা জান্নাতের ঘোষণা তারার দায়। আর যারা আমার বিশ্বাস করতো নায়, তোরা আদর্শরে মাইন্না নিতো নায়, জাহান্নামের জ্বলন্ত আগুন জ্বলছে তারার দায়। যে মানুষে শুকরিয়া আদায় করবো, নিজর জান নিজে বাঁচাইবো, যে শুকরিয়া করতো নায়, নিজে নিজে ধ্বংস করবো, আল্লাহর কুনু ক্ষতি নাই। যে শুকরিয়া করবো, ই মানুষ তার জীবনটা ধন্য অইবো। আর যে শুকরিয়া করতো নায়, ই মানুষ নিজে নিজে ধ্বংস অইবো, আল্লাহর কুনু ক্ষতি নাই। হাজিরিন, বিদায় আল্লায় ফরমাইরা, "إنني أنا الله لا إله إلا أنا لا شريك لي. من استسلم لقضائي وصبر على بلائي ورضي بحكمي كتبته صادقا بعثته يوم القيامة صديقا." আমি আল্লাহ, আমি ছাড়া আর কুনু মাবুদ নাই। আমার সত্তার মাঝে, জাতর মাঝে কাউকে শরিক করলে মানতাম নায়। যে মানুষ আমার মহান ক্ষমতার সামনে নত অইবো, আমার নমাজ রোজা করতে তার মন চাইবো, আমার দেওয়া বিপদ পড়লে ধৈর্য ধরবো, আমার হুকুম নতশিরে তামিল করবো, অতিষ্ঠ অইতো নায়। এই মানুষর নাম আমি আল্লার কুদরতর খাতায় কুদরতর কলম লইয়া সত্যবাদী মানুষের অন্তর্ভুক্ত কইরা আমার বান্দার নামটা নিজে লেখিয়া রাখমু আমি আল্লায়। এরলাগি যে শুকরিয়া করবো, ই মানুষ নিজেই তার জীবনরে ধন্য বানাইবো, আর যে করতো নায়, নিজে নিজে ধ্বংস অইবো, আমার আল্লার কুনু ক্ষতি নাই। হুজুরে ফরমাইন, "إن إبراهيم سأل ربه يا رب ما جزاء من حمدك।" ইব্রাহিম আলাইহিস সালামে আল্লারে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমি আল্লারে আল্লা মানে, আর দিলে জানে তুমার টানে ইমান আনে, আর একবার শুকরিয়া বাক্য পড়ে আলহামদুলিল্লাহ, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "الحمد مفتاح الشكر والشكر يعرج به إلى عرش رب العالمين।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লারে আল্লা জানবো আর আমারে বিশ্বাস কইরা একবার আমার শানে আলহামদুলিল্লাহ পড়বো, বিনিময়ে এই মানুষটা দুনিয়াত থাকতে আমি আল্লার দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমঝাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ অইয়া রে ইব্রাহিম বন্ধু আরশে আজিম পর্যন্ত পৌঁছিবো, জীবনে ই মানুষরে কুনু সমস্যায় লাগাল অইতো নায়। এই মানুষর সার্বিক সমস্যার সমাধান করবা স্বয়ং আল্লায়, যার জীবন এবং যৌবন শুকরিয়ার মাঝে পাওয়া যায়। الحمد لله على كل نعمته، الحمد لله على كل آلائه، الحمد لله على كل حال। সুখে থাকলে বালা, দুঃখে থাকলে বালা, প্রত্যেক অবস্থায় কওয়া লাগবো, "তুমি মনিব, আমি গোলাম, তুমি আমার গলার মালা।" ইখান যে কইলিবায়, বিনা হিসাবে আপনে জান্নাতো যাইতায় পারবায়। قال يا رب فما جزاء من سبحك। এরপরে তাইন জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমার যশনাম গায়, সুবহানাল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "لا يعلم تأويل التسبيح إلا الله رب العالمين।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমার পবিত্র বাক্য সুবহানাল্লাহ পাঠ করবো, বিনিময়ে কুনটা অইবো, এটা আমার মাঝে গোপন রইবো। এটার তথ্য বা রহস্য আমি দুনিয়ার কুনু মানুষরে জানতে দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, "يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك، ملكان يكتبان دائما أبدا।" আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবো, না ইমান থাকতো নায়। আমরা পড়ছি, "آمنت بالله وملائكته وكتبه" ইলা আখের। আল্লাহ যখন আমরা মানলাম, ফেরেশতা আছে জানলাম, যদি কেউ মনে করে আল্লাহ আমি মানলাম, আর কেউরে মানি না, জানি না, বুঝি না, ফেরেশতা আছে আমি মানি না, এন বেঈমান, তার মাঝে নাই কুনু ইমান। আল্লারে যেলা ইমান আনলায়, ফেরেশতা এক জাতি আছে জানতে অইবায়, ইটা অস্বীকার করলে মানুষ কাফির অইয়া যায়। দুই ফেরেশতা আপনার আমার গায়ে আল্লায় নিযুক্ত করছইন, আপনার আমার কর্মলিপি লেখার দায়। দুই ফেরেশতার মাঝে একজনে আল্লারে জিকায়, "ও মালিক, আপনার বান্দায় যে আপনার শানে তসবি পড়িয়া যায়, এটা নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় যে আমার শানে তসবি পড়িয়া যায়, হুবহু তুমি তার নামর মাঝে লেখিয়া রাখিবায় আমার তসবিটা। তবে কাইল কিয়ামতের মহা মিলন মেলায় যে সময় আমার দরবারো লইয়া আইবায়, সেই দিন সুবহানাল্লাহ অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লার কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, সুন্দর সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি জীবনে ছাড়ে না, নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়ে নি না পড়ে না? সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা পড়া যায়, لا صلاة إلا بفاتحة الكتاب। যত রেকাত নামাজ পড়বায়, প্রতিটা রেকাতে রেকাতে আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসোস পরিতাপের বিষয়, আমরা বাঙালি মুসলমান সমাজর মাঝে 80 ভাগ পরিবারো নামাজ নাই। যদি এই ওয়াজ ঠিক অইয়া যায়, আর কুনু ওয়াজর দরকার নাই। আর যদি এই ওয়াজ ঠিক অয় না, আস্তা জীবন ওয়াজ হুনিয়া কুনু ফায়দা অইতে পারে না। মমিনের শ্রেষ্ঠ সম্পদ অইলো ইমান, আর শ্রেষ্ঠ কাজ অইলো নামাজ। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন। দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। আল্লায় ফরমাইন, "اذكروني بطاعتي أذكركم بمغفرتي।" তুমি আমার গোলাম অইবায়, আমার নমাজ পড়তে অইবায়, গুনার কাম ছাড়তে অইবায়। আমার জিকির করতায় নায়, গুনার কাম ছাড়তায় নায়, তুমি আমার গোলাম নায়, আমি তুমার আল্লাহ নায়, যাও না যেছা বায়, আমি আল্লাহ ঠেকাত নায়। তো মরণের রশি বানছি গোলাম তুমার গলায়, যেমনে টান মারমু তুমার 14 গোষ্ঠী আসতে হবে মাটির তলায়। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون। মানুষ কি দেখে না, যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষরে ধ্বংস করে ঢুকাইলাম কবরের ঘরে। একজন মানুষ, আপনজন, আত্মীয় স্বজন, কারো কাছে গিয়া খবর কইল না, তার কবরো আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ, কোন দুঃখে তোরা আমারে আল্লাহ মানো না? আমি এমন এক আল্লাহ, আমার দরবার থাকি কেউ ছাড় পাবে না। توكل على الحي الذي لا يموت। এই আল্লাহরে ভরসা বানাইবায়, যে আল্লাহ জীবনে মরতা নায়। আপনার আমার গলার মাঝে মরণের রশি বাঁধা আছে নি না নাই? যখন আসবে কালো সমন, কেউ পারবে না করতে বারণ, মানবে না সে সরকারের দোহাই। লীগর পুয়া ধরা খাইলে এমপিয়ে ফোন করলে ছাড়িয়া দিলায়। আজরাইল যেদিন আইবো, পারবায়নি ফোন করতায়? আজরাইল দেখলে সরকাররও বারোটা বাজি যায়, ঠিক না? এরলাগি আল্লাহর অলি ফুলতলি ছাবে কইন, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়, জীবনরে শান্তিময় বানাইতায় পারবায়। আল্লায় ফরমাইন, "من تقرب إلي بالنوافل", যত মানুষ আমার দরবারো আয়, আমার দিদার পাইয়া যায়, পরিণামে নফল নমাজ পড়লে এই মানুষটা আমার আল্লাহর অলি অইয়া যায়। অনে নফল পড়তায় কিতা, ফরজ নমাজও নায়। অউ জোয়ান পুয়াইন্তরে কইরাম, আইবার সময় দেখলাম দুই পুয়া যাইরা, 22 বছর বা 23 বছরর, দুইওগুর ফিনো হাফ প্যান্ট পরা। তে মুসলমানি নি বা? "من تشبه بقوم فهو منهم।" যে মানুষ যার সাথে সাদৃশ্য বজায় রাখে, অউ মানুষও তার লগে হাশরর মাঠো দেখা করে। ই আটু গুড়া ফরজ। এই ছেলে, তোরা বল খেলা তুলছ না কিতা? হাফ প্যান্ট মাইনষে পরে বল খেলার মাঠো গেলে, তুমি জোয়ান পুয়া উঠি গেলায়, তুমার কি হায়া শরম নাই? তুমার ঘরো মা নাই, বইন নাই? কিতা মনে কররায়? অনেক ছেলে অউ চুল কিলা কাটে, ইয়া আল্লাহ মালিক। বুঝছো নি বা? তে মুসলমানি নি বা? মুসলমান আছে, মুসলমানি নাই। অনে আমার তো আমি আয়াত পড়ছি একটা, অউ বিষয় দেখি আরোটা। অনে বিষয় কিতা? মুনাফিকর। আমার বিষয়টা কিতা? মুনাফিক। আচ্ছা, তেউ যাইগি পরিচয় হনউ বলা। মুনাফিক কিতা বা? অউ তো আমরা নমাজ পড়লাম আর কইয়া আইলাম, আল্লাহর সাথে শুকরিয়ার চুক্তিপত্র করলাম। اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير। আল্লাহ, আমরা তুমার সাইয্য চাই, তুমার দরবারো ক্ষমা চাই, তুমারে আমরা ভরসা বানাই, তুমারে আমরা বিশ্বাস করিলাই, আমরা তুমার উত্তম মহিমা গাই, তুমি বিনা আপন বলতে আমাদের কেউ নাই। অর্থ কইরাম, ونشكرك ولا نكفرك, আমরা তুমার শুকরিয়া করি, করব, তুমারে অস্বীকার করব না। ونخلع ونترك من يفجرك, আমরা পৃথক হলাম, আমরা ওকে ত্যাগ করলাম, যাকে তুমার অবাধ্য পাইলাম। হতে পারে সে মিনিস্টার, হতে পারে সরকার, যদি সে আল্লাহ তুমারে মানে না, সরকার হলে আমি তারে মানি না, মানব না, মানতে পারি না। ইতা কইলাই ঠিক, বারাই বাদে হলা আওয়ামী লীগ, বাদে বিএনপি, বাদে লাঙ্গল, বাদে জামাত। তো কিতা অইলো? يقولون بأفواههم ما ليس في قلوبهم। আল্লায় ফরমাইন, যার কথায় কাজে মিল নাই, ভিতর বাহির ঠিক নাই, ই মানুষটা দেখতে মুসলমান, আসলে শয়তান, বড় নাফরমান, মুনাফিক ছাড়া সে কেউ নায়। আমরারে পাইছে রে ভাই মুনাফিকর হাওয়ায়। মুখ দি এখান মাতবায়, অন্তর আর ওখান রাখবায়। যে কুনু দলর হোক, যে কুনু দেশর হোক, যে কুনু বংশের হোক, এই মানুষটা মুনাফিক ছাড়া আর কিছু নায়, যার কথায় কাজে মিল নাই, ভিতর বাহির ঠিক নাই। মুখদি যা মাতবায়, অন্তরো তা রাখবায়। এলে পরে শেষ নাই, আল্লাহুম্মা ইয়াকা না'বুদু ওয়া লাকা নুসাল্লি। আল্লাহ, আমরা তুমারই গুলামি করি, তুমারই নমাজ পড়ি। ওয়া নাসজুদু ওয়া ইলাইকা নাসআ। আর মালিক, আমরা তুমার সেজদা করি, বিপদ অইলে দৌড়িয়া তুমারে ধরি। ও কিতা কইরায়? ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা। আমরার সর্বশক্তি যে সময় শেষ করি, এরপরে রে দয়াল আল্লাহ, আমরা তুমার দয়ার আশা করি। আপনার বাবার অসুস্থ দেখা দিছে, লইয়া গেলায় উসমানী মেডিকেল, বাবা ভালা অইবার দায়। Medical doctor check up কইরা কইছে, আপনার বাবার কিতা অইছে আমারও জানা নাই, যাওগি বাড়ি বায়। অনে কিতা করতায়? অনে কুনটা করতায় বা? আল্লায় কইন, আমি ছাড়া পার পাইতে নায়, সবতা হারাইয়া আমার গেছে আইবায়। আমি ছাড়া আর তোরার কুনু মাবুদ নাই, কুন দুঃখে তোরা মরে আল্লাহ মানতে নায়। না করতে পারবায় নি বা? এরলাগি আল্লায় ফরমাইন, ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম। ও মানুষ, অত দয়া মায়া যে মৌলার গেছে পাওয়া যায়, ই মৌলারে থইয়া তোরা কুন দুঃখে শয়তানর লগ ধরলায়, পারবায় নি আল্লারে বুঝাইতায়? ওয়ালাকাদ আদাল্লা মিনকুম জিবিল্লান কাসীরা, আফালাম তাকুনু তাকিলুন। আল্লায় ফরমায়, নিশ্চয়ই শয়তান তোমাদের বিশাল এক বাহিনীরে বরাবরও নষ্ট করি ফালায়। ইটা ইতিহাস কুরআনো বারবার কইছি আমি আল্লায়। এরপরে তোরা শয়তানর লগ লইরায়, হাশরর মাঠো গেলে বুঝবায় কত দিনে কত মাস যায়। আমি আল্লাহ মাগনা নায়, আমার শুকরিয়া এমনে নায়। মান আযামু মিন্নি জুদান আকলাউহুম ফি মাফাজিহুম। কে আছে দয়ায়, মায়ায়, উদারতায়, মহানুভবতায় আমার চাইতে দয়াল বন্ধু পৃথিবীত আর তুরার কেউ নাই। আকলাউহুম ফি মাফাজিহুম। বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম পরিষ্কার ভাষায় গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, যখন মানুষটা তার বিছনার মাঝে যায়, ফাঁস মেলাইয়া ঘুমায়, ই সময় বিছনার মাঝে তার বাবা, তার মা, তার ভাই, তার বোন, কেউ তার সাথী নাই। এমনকি রে বন্ধু, তার শ্বাসটা কিলা আয়, কিলা যায়, তাও তার জানা নাই। ই সময় তার নাকের ডগায়, চুকের পাতায়, কানের পাতায় আমি আল্লাহ অতন্দ্র প্রহরী নাই, আমি আল্লাহ ছাড়া আর কুনু মাবুদ তার রক্ষাকারী নাই। কুন দুঃখে আমারে আল্লাহ মানতো নায়? বিদায় আমারে শুকরিয়া আদায় কইরা ঘুমাইবার আগে কইতে অইবায়, আল্লাহুম্মা বিইসমিকা আমুতু আহইয়া। ইটা কুজ্জা নায়, মাগনা নায়, এমনে নায়। ঘুমাই গেলে আপনার ই কানেদি ছাড় ফুকা যায় না, নাকেদি তেরা ফুকা ঢুকে না, মশা হিবায় যায় না, কেনে যায় না, তুরা কেউ জানো না। ই সময় আল্লাহ ছাড়া আর পাহারাদি কেউ করতে পারে না। এসব যে মানে না, আমার নাম নেয় না, বন্ধু আমার আসে যায় না। পরিষ্কার কও না। ইন্নাহুম ইয়াকিদুনা কাইদান ওয়া আকিদু কাইদা, ফামাহিলিল কাফিরিনা আমহিলহুম রুয়াইদা। যত কাফির, কুফফার, মুনাফিক, খবিস, ইবলিস, বেঈমান, দুনিয়াত আমি আল্লারে মানতো নায়, এতে আমার কিছু যাইতো নায়, আইতো নায়। তবে হায়াতের রশি আমার গেছে আছে নি না নাই? মরণের রশি আমার গেছে আছে নি না নাই? তাইলে তো আমি ছাড়া কুনু মালিক নাই। এরপরে যদি মানে না, তারারে বুঝাও না, ওয়ামান নুআম্মিরহু নুনাক্কিসুহু ফিল খালক আফালা ইয়াকিলুন। যাদের বয়স 80 বছর, 100 বছর, 90 বছর হইয়া যায়, ওদেরকে জিজ্ঞাসা করো বন্ধু, তার যৌবন শক্তি গেল কোথায়? তার চামড়া কুচইয়া যায়, কালা চুল সাদা অইয়া যায়, খানার রুচি কমি যায়, চকুর পাওয়ার শেষ অই যায়। এটা কি তার ইচ্ছায়? এটা কি তার ইচ্ছায়? ইচ্ছা কইরা কেউ বুড়া অয় না, ইচ্ছা কইরা কেউ মরবার চায় না। এরপরে বুড়া অইয়া যায়, মরার ঘাটো যায়। তাইলে তার অনিচ্ছা সত্ত্বে কোন মহাকারিগর তার দেহের রং পাল্টাইয়া ফালায়, সেই মহাকারিগরর নাম আমি আল্লাহ ছাড়া আর কুনু মাবুদ নাই। মশহুর মাকুলা, মান আরাফা নাফসাহু ফাকাদ আরাফা রাব্বাহু। যে মানুষ তার দেহ বায় চায়, তার দেহের শিরায় উপশিরায় আমার আল্লাহর পরিচয় পাওয়া যায়। ওফি আনফুসিকুম আফালা তুবসিরুন। এ মানব আর দানব, আমি তোমাদের শিরায় শিরায় রহিয়া রহিয়া আছি। তোরা চাইয়া দেখলে না তোর দেহের ভিতরে আমি আল্লাহ আছি নি না না? কোন দুঃখে আমারে আল্লাহ মানবে না? ইচ্ছা করি কুনু ছেলে খেলার মাঠ ছাড়িয়া আয় না। টু জুনিয়র প্লেয়াররে যে সময় টু সিনিয়র প্লেয়ারর বল কাটাইয়া লইয়া যায়, তখন সিনিয়র প্লেয়ারে জিব্বার মাঝে নখ হারাইয়া টুট কামড়ায়, কয়, "আমি আর খেলতাম নায়।" তারে আমি খেলা হিকাইলাম, দেখাইলাম, আর আজকে তার গেছে আমি হারলাম, আমার আর খেলার লাভ নাই। অউ আস্তাইয়া ফস্তাইয়া আয় বাড়ি বায়। তার ইচ্ছায় নি? তার ইচ্ছায় নায়। মৌলায় কইছে, "তুমার দম শেষ, রান শেষ, যাওগি। অনে আর তুমার সময় রইছে না, যাওগি, অয় বাড়ি বায়।" আছে না নি বা? এরলাগি আলিমর বিষয় নায়, মেসাবর ব্যাপার নায়। প্রতিটা মানুষর দেহ বায় চাইলে দেহে প্রমাণ করে আপনার আল্লাহ ছাড়া আর কুনু মাবুদ নাই। বানাইয়া রং মহল ঘর, কোন কৌটায় লুকাইল মন্তর ঘরের কারিগর। হাড়ের পালা চামড়ার ছাউনি, দাঁত গাঁথুনি কি সুন্দর। কোন কৌটায় লুকাইল মন্তর ঘরের কারিগর। গানটা গাইতা আমার দাদায়। "দাদা, গাইও না, গাইও না, চিৎকার করিও না।" কইন, "এই, তুমি মরে বুঝাইও না, তুমার যেলা শিখায়, মর ইলা শিখায় না। আমি এখন যা বুঝছি, আগে বুঝছি না। যদি বুঝতাম, তুমার দাদিরে বিয়া করতাম, আর তাইর ঘরো তুমার বাপরে জন্মাইতাম, আর তোরে আমি দেখতাম। এখন আমি কইবরো যাইতাম রে, আমার কুন্তা নাই। আর তুমি কও, আমি চিকরাইতাম না? না চিকরাইলেও অইতো নায়।" যদিও দাদা কারি সাব নায়, হাফিজ সাব নায়, বাংলা ভাষায় ফাড় খাইয়া হাছা কথা কইয়া যায়। বলে, "অসময়ে ধরলাম ফাড়ি রে, আমার আকাশে বেলা নাই, মরণ নদীর ঢেউ দেখলে ডরাই।" ঠিক নায়? এরলাগি যৌবন গেলে প্রেম আর আসে না। অউ হুজুরে ফরমাইরা, "কুন ফিদ দুনিয়া কান্নাকা গারিবুন আও আবিরু সাবিল, ওয়া আদ্দা নাফসাকা মিন আহলিল কুবুর।" এ দুনিয়ার মানুষ, তোরা ফকির অইয়া দুনিয়াত চলবায়, মুসাফির অইয়া থাকবায়, অউ দুই পরিবেশ ধরবায়, 3 নম্বর পরিবেশো আমি নবী নাই। 30 তালা, 20 তালা স্বপ্ন দেখিয়া লাভ নাই। আর সব সময় তুমি তুমারে কবরর বাসিন্দা মনে করবায়। যদিও ফুলসানির ছেলে London, America, middle east যায়, তার জানা আছে, ইখান আমার বাড়ি নায়, আইছি 2 টেকা রুজি করার দায়, পরে যাইমুগি বাড়ি বায়। হনো থাকিয়া চিন্তা করে ফুলসাইন নি কুন্তা করা যায়। আমরা যারা জমিনো আইছি রে ভাইয়াইন, জমিন ইখান থাকার জাগা নায়, আইছি আল্লার গুলামি করার দায়। অনো থাকিয়া চিন্তা করো, কবর কিলা সাজাইল যায়, ফুলসিরাত কিলা ফাড়ি দেওয়া যায়, নবীর লাগাল কিলা পাওয়া যায়, আল্লার পরিচয় কিলা পাওয়া যায়। এই চিন্তা যার নাই, মানুষ নামে বসবাস কইরা আপনার আমার কুনু লাভ নাই। হাজিরিন, এই শুকরিয়ার শ্রেষ্ঠ ভাষা অইলো নমাজ। নমাজ যার নাই, ধর্ম তার নাই। আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওমান তারাকাহা ফাকাদ হাদামাদ্দিন। নমাজ অইলো ধর্মর খুঁটি। খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। যে মাইনষে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, যে মাইনষে নমাজ ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে সকল এক ভাগে ভাগ আছলাম, সকল নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইগেলাম, নামাজি মুসলমান আর বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আপনার আমার সমাজো বেশি পাইলাম। অউ ধর্ম নিয়া কাফিরর সামনে কোণঠাসা অইলাম, অউ ফিলিস্তিন মাইর খার আমরা দেখরাম। হুজুরে ফরমাইন, "ইন্নামাল মুমিনুনা কা রাজুলিন ওয়াহিদিন।" সমগ্র বিশ্বের মুসলমান একটা শরীর, একই দেহ। অনে ফিলিস্তিনে মাইর খায়, গোটা আরব যাইতে খালি চায়, কুন্তা মাতে না। ই দুখ কারে কইতায়? এই আরবের সরকার, এই বিশ্বের মুসলমান সরকার, ই প্রতিরক্ষা বাহিনী কার দায়? কুন সময় এরারে কামো লাগাইবায়? আমার ভাইর রক্তর গঙ্গা ফিলিস্তিন ভেসে যায়, আমরার মুসলমান সরকারর কুনু মাত নাই। সাকিতু আনিল হাক্কে শায়তানুন আখরাসুন। সত্য কথা জানার বাদে যে কয় বুঝে না, এ বুবা শয়তান ছাড়া মুসলমান বলা যাবে না। এই সৌদি সরকার সালমানে মুনাফিক, এ অইলো সৌদর বংশ, সৌদ কিন্তু আমরার নায়, এ মুহাম্মদ ইবনে ওহাবির বংশ। মাকরাম, শরীফ হোসেন মির্জাফর, সৌদ, ই তিন শয়তান আমেরিকার রিগনর লগে আতাত করিয়া যেলা আমরার বাংলার স্বাধীন সুলতান নবাব সিরাজউদ্দৌলারে মারা অইছে, এই মির্জাফর আলী খান, ঘসেটি বেগম, অউ শয়তান শয়তাইন্যে আতাত করিয়া এই নবাবরে মারিয়া স্বাধীনতা শেষ করি ফালাইছে, মুনাফিকি করছে। অউ আরবও অলা শরীফ হোসেন মির্জাফর 5 লক্ষ সেনাবাহিনীর প্রধান, আর সৌদ হে দলীয় লিডার, আর মাকরাম। অউ তিনো শয়তানে তুর্কির বাদশারে মারিয়া তারা রাজ্য পাইয়া আমেরিকার লগে আতাত কইরা, বলে, "তুমি নেওগি বাহরাইন, আমি তেহরান, হেইন ওতা, ও হকলতা।" বুঝছো নি বা? কিতাব আমার গেছে আছে, ইতা কলেজো পড়া অয় না, মাদ্রাসাত পড়া অয় না, আমিও পড়ি না, পড়লে আত্মায় জারে না। বড় সাবে ফরমাইছলা, "দে জল, দে জল বলে কাঁদিস না রে বোকা পাখি, কে তোরে দেবে রে জল, এ যে মহামরুস্থল, এ দুনিয়ায় সব হায় ফাঁকি। জাগ রে জুয়ান তাগড়া ইমান, হাকছে ফিলিস্তিন ওই তো শুন, দিন রজনী যায় ভেসে যায় আপন ভাইয়ের টাটকা খুন।" আমার ভাইর রক্ত লইয়া ইসরায়েলে খেলা দেখায়। যেলা ইঁদুরে বিলাইর আতো পড়িয়া তার জান যায়, অসহায় ইঁদুর কুন্তা করার নাই, বিলাইয়ে কত সময় খেলায়, বাদে মাইরা ফালায়। ওই আমেরিকায় রাশিয়ায় দুইও কাফিরে মিলিয়া আমরা মুসলমানর রক্ত লইয়া খেলায়। আমরার মন্ত্রী মিনিস্টার খবর নাই, তারা ঘুমো। ই ঘুম কিলা ভাঙ্গাইবায়? আমরা যারা ধর্মর মাত মাতি, এমপি মন্ত্রী ইতাত নাই, আর তারা যে নীতি করে, আমরা ওইতাত নাই। হাছা না নি বা? লে মোল্লা, তুমি ধরা পড়ছো, এখন আর যাবে কোথায়? দুনিয়া নিয়া জাল পাতাইয়া ফেস লাগছে আউলা সুতায়। আউলা সুতাত ফেস লাগলে দা ছাড়া কাম অইবো নি? দা। দা লড়া মোল্লা আছে নি কেউ? না। মোল্লা দাত নাই। ইমাম হুসাইনের নামে লিল্লাইলে মোল্লায় খায়। ইমাম হুসাইনের নামে কারবালাত যাইতাম, দাখান লইয়া কইবো, "আমি ইতাত নাই।" ও কিতা করতায় রে বাবা? মাতলে আমার উপরে পড়ি যায়। আমরা বড় অসহায়। হাজিরিনে কেরাম, তো আল্লায় ফরমাইরা, "মান লাম ইয়ারদা লিকাজাই ওয়া লাম ইয়াসবির আলা বালাই ফালইয়ালতামিস রাব্বান সাওয়াই।" বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, যারা আমি আল্লাহর মহান ক্ষমতারে মানে না, আমার নমাজ রোজা পড়তে তার মন চায় না, হালাল হারাম মানে না, পাক নাপাক বুঝে না, ওই সমস্ত মানুষ বন্ধু আমার গোলাম হইতে পারে না। ফালইয়ালতামিস রাব্বান সাওয়াই, তার মনে যারে চায় তারে যেন আল্লাহ বানায়। আমি তার আল্লাহ নায়, সে আমার গোলাম নায়, যায় না যে সবাই, আমি আল্লাহ ঠেকাত নায়। পারবায় নি আল্লাহরে কথা কইতায়? আমরা নমাজ পড়ি না। যদি আপনে একটা কামলা রাখইন আর কইন, "যা রে বাবা, ফুলসানি বাজার থাকি 2 কেজি ডাইল লইয়া আয়," বেটা কইলো, "আমি পারতাম নায়।" বাদে কইলা, "যাও, ফুলসানির পূর্ব বন্ধ আমার মইখান লইয়া আয়," বেটা কয়, "আমি পারতাম নায়।" আপনে আর মাতবায়? ফিতনর চউখ বার করিয়া কইবা, "এই, গাইট বাইন্দা আমার বাড়ি থাকি বিদায়। ডাইলও আনতে নায়, মইও আনতে নায়, ইনো আইছো কিতার দায়?" কামলায় মাথা খুজা কয়, "চাচা, আইছলাম চাকরি করার দায়, কাম করার দায়। ডাইল আনা আর মই আনা হুনলে আমার গুসা উঠি যায়।" অউ তার চাকরি নষ্ট অইযায়। আল্লায় যে পাঁচ ওয়াক্ত ডাকইন, দৈনিক পাঁচবার ডাকইন, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, এই নমাজো আয়, বালা কামো আয়। আমরা হকলে ঘুমাইয়া দিন কাটাইরায়। যেমনে হুজুরে কইন হাইয়া আলাস সালাহ, আপনে কইরা পারলে আরো এখান লেফ আমারে দেলা। অতা জানি মুসলমান আমরা, অতা মুসলমান নি আমরা। এরপরেও তো আল্লায় চাকরি নষ্ট করের না। কিতার দায়? আর রহমানু আলাল আরশি ইস্তাওয়া। দয়াময় নাম গ্রহণ করিয়া তামাম দুনিয়া চালায়। আল্লাহ নাম কা ওয়াস্তে আছে সমগ্র সৃষ্টি। 18 থাকি 80 হাজার আলম পর্যন্ত আল্লাহর দয়া খাইয়া বাঁচে। এরলাগি যে নমাজ পড়ে না, হে আরো বেশি পায়। যে নমাজ পড়ে না, হে আরো বেশি খায়। কে কইতো না যে, "আমি নমাজ পড়ি না বলে আমার ভাত নাই।" আল্লাহর দয়ার সীমা নাই। আল্লায় দুনিয়ার দায়িত্ব নিছইন রাহমান নামে। আর রাহমানু আলাল আরশি ইস্তাওয়া। আল ইনসানু কাইমুন আলাল আরদ। সমগ্র মানুষ খাড়া অইছে মাটির দায়। যদি মাটি পাওর তল থাকি সরে যায়, তে ফুটবল, ক্রিকেট কুনানো খেলতায়? মাটি আপনার বাপর খালি নায়, ইতা কার? লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। বুইজ্জা কাম করবায়, বুইজ্জা মাত মাতবায়। আল আরদু কাইমুন আলাল মা। সমগ্র মাটি খাড়া অইছে তলে বাতাস, পানির দায়। যদি মাটির তল থাকি পানি সরে যায়, জার্মানির ফেনার মতো মাটি কই যাইবো ঠিকানা পাইতায় নায়। আল মাউ কাইমুন আলার রিহ। সমগ্র পানি খাড়া অইছে, তলে বাতাস আছে তার দায়। যদি বাতাস সরে যায়, স্রোত বইতো নায়, ঢেউ খেলতো নায়, তরঙ্গ উঠতো নায়, কুন্তায় কুন্তা অইতো নায়। আর রিহু কাইমুন আলা ইরাদাতিল্লাহি তাআলা। সমগ্র বাতাস চলছে আমার আল্লাহর ইচ্ছায়। মানুষর বলতে কিছু আছে নি? কিছু নাই। এরপরে এই আল্লাহর নাম নিতায় নায়, নমাজ পড়তায় নায়, হালাল হারাম বুঝতায় নায়, দুনিয়া ইলা কিলা কদিন খাইবায়? হায়াতের রশি তো আপনার আমার গেছে নাই। কার গেছে? আল্লাহর গেছে। বিচার আছে নি? বিচার আছে নি বা? আছে। وبالآخرة هم يوقنون। আখেরাতরে আপনে বিশ্বাস করতে অইবায়, ইখান ছাড়লে অইতো নায়। আমরা দুনিয়ারে আনছি সামনে, আখেরাত নিছি পিছনে, অথচ আখেরাত আমার সামনে। এই মুহূর্তে এই চাইছো, আপনার আমার মরার সম্ভাবনা আছে না? না, এই মুহূর্তে আমি মরতাম পারি, মরার সন তারিখ নাই। কোন সময় কে মরবায়, তারিখ দিয়া মৌত আইনিবা না। এখন যদি এই মুহূর্তে আমার মরার সম্ভাবনা হওয়া যায়, কোন দুঃখে আপনে আল্লাহরে মানতায় নায়, নবী চিনতায় নায়? এর লাগি আল্লাহর আদেশ, তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, নবীর তরিকা চলতে অইবায়, আর সুন্নত তরিকা জানতে অইবায়। এসব তুমি করতায় নায়, তুমি আমার গোলাম নায়। ইটা আল্লাহর আদেশ, নবীরও নির্দেশ। নবীয়ে ফরমাইন, "حبب إلي من الدنيا ثلاث।" দুনিয়ার মাঝে তিন আমলো আমি মজা পাই। কউক্কা আলহামদুলিল্লাহ। পয়লা طيب, তিবুন শব্দর আরবি অনুবাদ অইলো আতর। أربع من سنن المرسلين, নবী অকলর সুন্নত অইলো চাইরটা। পয়লা অইলো التعطر، النكاح، السواك، الحياء। হকল নবীর সুন্নত কটা? চাইরটা। আতর ব্যবহার করা, বিবাহ শাদী করা, মেসওয়াক করা, লজ্জা শরম করা, ইটা কার সুন্নত? সব নবীর সুন্নত। তে আমরার নবীয়ে ফরমাইরা, দুনিয়ার মাঝে তিন আমলো মজা পাইলে তিব। তিবুন শব্দর অর্থ অইলো সুঘ্রাণ। আল্লাহর নবীর হাদিসর মাঝে অইলো সুকাম, সুনাম। كثرة المباني تدل على كثرة المعاني। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লাহর নবীর ব্যাপারে কায়দা ঠিক নায়। হুজুরর সব সময় শব্দ কম থাকে, অর্থ বেশ থাকে। হুজুরে ফরমাইলা, তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাইড়া যাইবায়। তুমি আমার উম্মত অইবায়, নেকির কাম করিয়া আইবায়, গুনার কাম ছাইড়া যাইবায়। নেকির কাম করতায় নায়, গুনার কাম ছাড়তায় নায়, তুমি আমার উম্মত নায়, আমি তুমার নবী নায়, যাও না দেশা ভাই, আমি নবী ঠেকাত নায়। তবে হাশরের মহামিলন মেলায় যে সময় ধরা খাইয়া চিৎকার করবায়, আমার সাড়া তুমি পাইতায় নায়, দুনিয়াত থাকতে তুমি আমার সুন্নত তরিকার মাঝে কেনে নায়। তুমি আমার উম্মত অইবায়, সুন্নত তরিকা চলতে অইবায়, উসওয়াতুন হাসানা মানতে অইবায়, আমার আদর্শ নিতে অইবায়। এরপরে হাশরর মাঠে যেন ধরা খাইবায়, আমার জান থাকতে উম্মত আমি তুমার নাম ছাড়তাম নায়। শর্ত অইলো, চলতে অইবায় তুমি আমার সুন্নত তরিকায়। বিদায় এক আল্লাহর অলির বাণী, حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ আমরা মহিমা গাই সেই আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। জানর মালিক আমি নায়, আমার দেহের গভীরে জানটা বানাইছইন আমার আল্লায়। ও দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম কর্ম হালাল হারাম পাক নাপাক অজু গোসল সুন্নত তরিকা অর্জন হইয়া যায়। হে দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। ই দুই কথার মাঝে ইমানর স্বাদ পাওয়া যায়, দোয়া কবুল অইয়া যায়, আমল মজবুত অইয়া যায়, জান্নাতর পথ সুজা দেখা যায়, জাহান্নামের দরজা বন্ধ অইয়া যায়। যদি দুই কথার মাঝে বেড়া লাগি যায়, তা অইলে আপনে বড় অসহায়, তুমার লাগি হকল দরজা বন্ধ অইয়া যায়। আল্লাহ পাইবার সব দরজা বন্ধ অইয়া গেছে, একটা মাত্র দরজা খোলা আছে, ই দরজাটা শুধু মুহাম্মদ রসুলুল্লাহর কাছে। আল্লাহ পাইবার দরজার নাম কিতা? মুহাম্মদ রসুলুল্লাহর উসওয়াতুন হাসানা। ও হুজুরর উসওয়াতুন হাসানারে সাদরে বরণ করার নাম অইলো আপনে আল্লাহ পাওয়া। ईमान के लिए शर्त अव्वल है मोहम्मद का मोहब्बत। আল্লাহ রসুলর প্রেম ভালোবাসা হৃদয়ে লালন পালন করার নাম অইলো ইমানের পূর্ব শর্ত। অখান লইয়া বেড়াও, আল্লাহ লইয়া বেড়া লাগছে নি বা? নবী জমিনো আইলা, আইয়া 360টা মূর্তি পাইলা, হুজুরে ঘোষণা করলা, লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই। এই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রসুলুল্লাহর ঠিকানায়। অউ তারা গুসা করছে নবীর বায়, আপনে ই কুন বক্তব্য দিলায়? আপনারে আমরা আগর লাখান আর মানতাম নায়। আপনার সমগ্র আরব মিলিয়া আপনার কাছে আনামতি সমঝাইলাম, ফিরিয়াও পাইলাম, ধন্যবাদ দিলাম। আস্তা দুনিয়ার আরব মিলিয়া তুমারে আলামিন উপাধি দিলাম, হজরে আসওয়াদর প্রধান সভাপতি বানাইলাম, সুন্দর মীমাংসা পাইলাম। আজকে যে বক্তব্য জনাব শুনলাম, যদি ইটা গ্রহণ করা যায়, কবুল করা যায়, আমরার বাপ দাদার 14 গোষ্ঠীর ধর্ম নষ্ট অইয়া যায়, বিধায় তুমারে আগর লাখান আলামিন আর মানতাম নায়। মাইর কার লইয়া? নবীর দায় না আল্লার দায়? নবীর দায়। হুজুরে ঘোষণা করলা, লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ ছাড়া আর কুনু মাবুদ নাই, 360টা মূর্তির মাঝে একটাও ঠিক নাই। অউ তারা তেলিবেগুনে জ্বলিয়া যায়। অউ তারার মাঝে দুই ফাটে ফাট অইয়া যায়। একজনে কইলো, "বা, বাদ দেও, তাইন যখন কইছইন, তানর কাম করছইন, আমরা ইতা থাকি মাতিয়া লাভ নাই।" বুলে, "কেনে মাততায় নায়?" বুলে, "মাতলে লজ্জা পাইবায়, মাতলে শরম পাইবায়। সমগ্র দুনিয়ার মাইনষে আলামিন বানাইলায়, যার জীবন খতিয়া দেখলায়, সত্য ছাড়া মিথ্যার কুনু আশ্রয় নাই, যার গেছে আমানত দিলে ফিরিয়া পাওয়া যায়। এই মুহাম্মদ যখন বলছে রে বাবা, তর্ক কইরা লাভ নাই, হকলে শরম পাইবায়।" অউ এরা কইলো, "যারা যারা মুহাম্মদর প্রতি ভাব কইরা তান আদর্শ গ্রহণ করবায়, মক্কার জমিনো থাকবার দিতাম নায়, হুশে কাম করবায়।" অউ কিছু মাইনষে ঘোষণা করিলিলো যে, এই যে নবীরে আমরা আলামিন বানাইলাম, আমানতি গম চাইলাম, সত্যবাদী জানলাম, অউ নবী বলছেন এক আল্লাহ আছে, আর কুনু মাবুদ নাই। ওই উতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জাহেল, আবু লাহাব, তোদের শয়তানি ভন্ডামি শেষ অইয়া যায়, আমরা দেশ ছাড়তাম পারি, নবী মুহাম্মদ রসুলুল্লাহ ছাড়তাম পারতাম নায়। অউ তো মানুষ দুই ফাট অই যায়, অউ মানুষ মুসলমান অই যায়। অউ যারা দেশ খেশ ছাড়ছে, নবী ছাড়ছে না, এরা সাহাবায়ে কেরাম অইছইন না, অইছে না? তে তো মূল বিষয়টা নবী লইয়া, মূল বিষয়টা কারে লইয়া? নবী লইয়া। আল্লাহ লইয়া মাইর নায়। কেউ বলছে হুগলাই, কেউ বলছে গড, কেউ বলছে ভগবান, কেউ বলছে আল্লাহ। এর মাঝে আল্লাহ নাই। আল্লাহ জানতে অইলে, মানতে অইলে, পাইতে অইলে যাইতে অইবায় নবীর সুন্নত তরিকায়। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আল্লায় কইরা, তোমরা নিশ্চয়ই তোমাদের জন্য আমার বন্ধুর উত্তম আদর্শ রয়ে গেছে, যে এই আদর্শরে সাদরে গ্রহণ করবা, এই আদর্শর মাঝে আমি আল্লাহ পাইয়া যাইবায়। কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। ইয়া রাসূলুল্লাহ, দুনিয়ার মাইনষরে পরিষ্কার ভাষায় জানাইয়া দিবায়, যারা আমারে চায় বন্ধু পাওয়া সমস্যা অইয়া যায়, আমি থাকি সুকঠিন ঠিকানায়, গোপন আস্তানায়, আমার ঠিকানা কারো জানা নাই। কেউ ধরতে আইলে ধরা দিতাম নায়, দেখতে আইলে দেখা পাইতো নায়, আমি কারো সামনে উদয় অইতাম নায়। তবে বন্ধু যারা চায়, তারা যেন আপনার ভালোবাসায় বিলীন হইয়া যায়। যদি আপনার প্রতি বিশ্বাস কইরা, কলিমা পড়িয়া আপনার সুন্নত তরিকায় জীবন গড়িলায়, তা অইলে সে কার ছেলে, থাকে কোথায়? আমি আল্লাহ স্বয়ং যাব তার ঠিকানায়। তইলে মান আতাহু ফাকাদ আতাল্লাহ, ওয়া মান আসাহু ফাকাদ আসাল্লাহ। নবী পাইলে আপনে আল্লাহ পাইলায়, নবী পাইতায় নায়, আল্লাহ পাইতায় নায়। নবীর তরিকা ছাড়া আল্লাহ পাবার আর কুনু পথ নাই। এরলাগি এইন খাতামুন নবীন, এইন ইমামুল মুরসালিন, সাইয়্যিদুল মুরসালিন, তাইন শেষ নবী কিতার দায়? অনো আইয়া আল্লাহ পাওয়ার পথ শেষ অইগেছে, আর কুনু পথ নাই। আর যে যেতা মাতবো, শয়তানি মাতবো, নবীর মাতত পারতো নায়। নবীর মাত অউ আল্লাহ পাইবার মাত, আর যত মাত আছে, ইতা বেকার মাত, কাজর নায়। হকল পথ বন্ধ অইগেছে, মোহাম্মদ রসুলুল্লাহর পথর মাঝে আমার আল্লাহ পাওয়া গেছে। ঠিক না? আতর ধরা যায়, পাওয়া যায়। আতরর মাঝে এক ঘ্রাণ আছে, ধরা যায় না, বুঝা যায়। ঠিক না? আতর ছোঁয়া যায়, দেখাও যায়, ধরাও যায়। আতরর মাঝে লুকাইয়া ঘ্রাণ আছে, ইটা বুঝা যায়, পাওয়া যায়, দেখা যায় না, ধরা যায় না। অউ মুহাম্মদ রসুলুল্লাহর আদর্শর মাঝে আল্লাহ আছে, আল্লাহ দেখার বিষয় না। হুজুরে ফরমাইরা, "তাফাক্কারু ফি খালকিল্লাহ ওয়ালা তাফাক্কারু ফিল্লাহ।" আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লাহর সৃষ্টি নূরে মুজাসসম মুহাম্মদ রসুলুল্লাহর আদর্শ নিয়া চিন্তা করলে আল্লাহ পাওয়া যায়। এরলাগি আল্লাহর নবী ফরমাইন, "আনা মিরাতুল্লাহ", আমি অইলাম আল্লাহর আয়না। আমার মুখে সবার মুখ দেখা যায়, আমার চউখে সবার চউখ দেখা যায়, আমার মুখ আমার চউখ আমি দেখতাম নায়। অনে আমার চউখ আমার মুখ কিলা দেখাইবায়? আমার সামনে আইনা আয়না দিবায়, যেমনে আয়না ধরবায়, আশা রাখি লুকাইল মুখ তুকাইয়া পাইবায়। অউ আল্লাহ গাইবুল গাইব, আলিমুল গাইব, আল্লাহ পাওয়ার বিষয় নায়। হুজুরে ফরমাইরা, "আনা মিরাতুল্লাহ", আমি আল্লাহর আয়না। তুরা যারা আল্লাহ দেখবার চায়, ওরা আইও আমার জাগা বায়, আমার ঠিকানায়, আমার উসওয়াতুন হাসানায়, আমার তরিকায়। যে বা যারা আমার উসওয়াতুন হাসানার সামনে খাড়া অইবায়, এই আদর্শর ভিতরে তোরা আল্লাহ দেখতে পাইবায়। হাজিরিন, অউ নবী অইলা গিয়া আসল বিষয় ইমানর। হুয়া আলামুল ইমান, হুয়া আলামুল হুদা, হুয়া আলামুল ইয়াকিন। অনে যুবক ভাইয়াইন্তরে কইয়া যাই, সময় আমার বেশি নাই। কিছু কিছু ফুয়াইন দেখরাম বর্তমান যুগে 5-6 বছর ধরি গলার মাঝে চেইন দিয়া আটরায়, আতো চেইন দিরায়। ইতা কিতা কররায়? চেইন কইতে গেছে জানো নি বা? চেইন কুন পুরুষে পরছে? অউ নমরুদর আগুন যে সময় নিবিয়া গেছে, অউ সময় শয়তানে কিছু যুবকরে আনছে, আইন্না অনো জিনা করে লইছে। বলে, কিতার দায়? বলে, ইব্রাহিম নবীরে আস্তা দুনিয়ায় টানলে নবী নিতে পারতায় নায়, রহমতর ফেরেস্তা দেখা যায়। এরলাগি অনো আইন্না জিনার কারবার লাগাইবায়। অউ সময় 40 জন যুবক আর যুবতী নিয়া জিনা করাইছে বাদশা নমরুদে। অউ সময় রহমতর ফেরেস্তার রশি ছাড়িয়া অইন্য বায় গেছে, তউ তারা নবীরে নিয়া আগ্নিত ফালাইছে। তো আল্লার দয়া গুণে আল্লায় আগুন দিয়া ফুলর বাগান বানাইলছে, নবী নিরাপত্তা পাইছইন, আগ্নে জ্বালাইছে না। এখন তো দুনিয়ার মাইনষে নবীরে চিনছে, হেরারে শরম দিছে। হেরা যেবায় যায়, মাইনষে থুথু দিয়া যায়, কয়, "ছিস, তোরা অতা করছিলায় নি?" অইতে আর তো পারে না। অগিয়া কইলো, "বাদশা নমরুদ, তুমার আইন মানার কারণে সমাজো আমরা ঠাঁই নাই।" কিতা অইছে? বলে, "মাইনষে আমরারে সেফ দেয়, সেফ দেওয়া বড় কলঙ্ক।" অউ নমরুদে আইন করলো, অউ আমি দিরাম, চেইন দিলাও, পুরুষ অকলে চেইন দিলাও গলাত, বারকি খোসা, আর ফুড়িন্তে কমরো। অউ যারা এরার লগে লাগবায়, আমি শাস্তি দিমু তুরারে। অউ নমরুদে অতারে চেইন পরাইছিল, ফুড়িন্তরে কমর বায় আর ফুয়াইন্তরে গলা বায়। বুঝছো নি বিষয়টা? এরলাগি যেতা ফুয়াইন্তে যুবকে চেইন ফিনতো বা আফায় ফিনতা, দুলাভাই আইবা আফারে দেখতা, তুমারে কেউ দেখতা নি? তুমার হায়া শরম নাই? অউ কেনে খাও দাদা? আল্লায় জায়েজ করছইন নারীর লাগি, আপনারা ইটা লইয়া পাগল অইছইন। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আর ওটা কাম, অউ যে হাফ প্যান্ট আটু গুড়া ফরজ, হাফ প্যান্ট পইরা বাড়ির জন্মে যাইতো না। ইটা আটলে সমস্যা, নিজে নষ্ট অইবা, বংশ নষ্ট করবায়। হায়া শরম নাই? হায়া শরম অইলো ইমানর অঙ্গ। হ্যাঁ, না, না, না কিতা? 22 বছরর ছেলে আপনে হাফ প্যান্ট পইরা ঘরো আটবায়, ইটা কিতা বড় কথার মাত না কর? ইনো আপনার বইন আছে, মা আছে, কথা খেয়াল রাখবায়। একটা পরেজগার মানুষর চুল কাটা দেখিয়া আপনে চুল কাটবায়। কুনু বালা মুরব্বির, কুনু বালা আলিমর ফ্যাশন দেখবায়, দেখিয়া অলা কাটবায়। আপনে কেনে মুসলমানর ফুয়া, আপনে কেনে রে ভাই নিউমারর ডিজাইন করতায়, আপনে কেনে মেসি অইতায়? যদি আপনার এই মেসির জার্সি ইয়া গায়ে পায়, আজরাইলে এমন শট মারবো, কলিমা পড়তো নায়। কইবো, "What is this matter? Let them go, no need so that." এরে মার, কারণ এ নবীর উম্মত নায়, কারণ তার মাথার মাঝে নেইমারর শার্ট দেখা যায়, জানিবা, রোনাল্ডোর শার্ট দেখা যায়। এ তো নবীর কলিমার মানুষ নায়, মারো লাত, মারো লাত, এমন লাত মারবো, এক লাতে কলিমা পড়তা কিতা, হকল জুড়া ছুটাইলিবো। যেলা কইলাম অলা, ওবা সত্য কথা তিতা, সত্য কথা তিতা যদিও রস নাই। আমরার যুবক অকলর শুভ বুদ্ধি আদায় হউক, আল্লায় আমরারে নবীর সুন্নত তরিকায় জীবনটা চালাইবার ক্ষমতা দেউক, আমিন। হাজিরিনে কেরাম, ই ওয়াজ কররায় কারর দায়? নবীর মন পাইবার দায়। না কিতা? নবীর মন পাইবার দায়। যারা গাড়ি বাড়ি ফালাইয়া শামিয়ানার নিচে হামাইলায়, সবার অন্তরো একটা বিশ্বাস আছে, এই জাগার মাঝে গেলে আল্লাহ এবং নবী পাওয়া যায়। অউ বিশ্বাসে যারা বাড়ি ফালাইয়া আইলায় ভাই, আপনারা পুরস্কার নিবায়। আল্লায় ফরমাইরা, "হাক্কাত মাহাব্বাতি আলাল মুতাহাব্বিনা ফিয়া, ওয়াল মুতাজালিসিনা ফিয়া, ওয়াল মুতাবাজিলিনা ফিয়া, ওয়াল মুতাজাওয়িরিনা ফিয়া।" যে সমস্ত মানুষ আমি আল্লার মায়া দয়া বুঝার দায় একটা ধর্মীয় সভা সাজাইয়া কিছু মাইনষরে আহ্বান করিলায়, এই মাসর এই তারিখে এই জাগার মাঝে তুরা আইলে ধর্মীয় আলোচনা শুনবায়, আমার আল্লায় ফরমায়, এ সমস্ত মানুষরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব হইয়া যায়। জলসা যারা জমা করছে, আপনে আমি আসার আগে তারারে আল্লায় মাফ দিয়া দিলাইছে। তবে নমাজ শর্ত, নমাজ শর্ত। বেনমাজি নইলে আমি গুনি না। ওয়াল মুতাজালিসিনা ফিয়া। ই তারিখরে জানিয়া গাড়ি বাড়ি ফালাইয়া যারা শামিয়ানা নিচে হামাইয়া সময়টারে পার করিলায়, এই সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব হইয়া যায়। ওয়াল মুতাবাজিলিনা ফিয়া, ই অনুষ্ঠানরে সফল, সার্থক, সুন্দর করিয়া তুলতে শামিয়ানা বানবো, ফিন্ডাল সাজাইবো, মাইক আনবো, শিন্নি পাকাইয়া মাইনষরে খাবাইবো, এই ব্যয়ভার যে বা যারা বহন করবো, এই সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইযিবো। এর মাঝে কিছু নারী সদস্য পাওয়া যাইবো, যদিও তাইন ওয়াজো নায়, ফুলসাইন ওয়াজ অইবো, ভাইর বাড়ি বইন আইবো, ভাইসাবরে দেখিলিমু, ওয়াজও হুনিলিমু। বাগনা বাগনি তিন চাইরজন লগে লইয়া আইবো, মামিমারে অতিষ্ঠ করি তুলবো, তিনবার চা খাইবো, গ্লাস দুইটা ভাঙ্গিয়া ফালাইবো। ই ভদ্র মহিলায় মুরগ দুইটা জবো করবা, তরকারি তিনটা পাকাইবা, মাথার ঘাম পাওত যাইবা, লজ্জায় কুন্তা মাততা নায়। এরা আইছে বাপর বাড়ি, মাতলেও শরম আছে, কুন্তা কইতাম পারতাম নায়। আবার মনে মনে রাজি নায়, কেনে আইয়া বেড়া লাগাইলায়। অউ যে হিমশিম খায়, কষ্ট পায়, এই মহিলাটারেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায় দারুণ জলসার দায়। ওয়াল মুতাজাউরিনা ফিহা, আর কিছু মানুষ হেরানো অইতা নায়, কষ্ট করতা নায়, টেকাও দিতা নায়, তানর বক্তব্য উল্টা বায়, অত ওয়াজ কিতার দায়, ওয়াজ তো বালা নায়। তাইন আইছইন সমাজ মিলাইবার দায়, চেহারা দেখাইবার দায়, তান বাপর কসম একটা কথা আমলে নিতা নায়, থাকবা ফিন্ডালর বারা বায়, চানাচুর খাইবার দায়, আর যাইবাগি পরে বাড়ি বায়। অউ বেআমলরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায় দারুণ জলসার দায়। অত মায়া, অত দয়া যে মালিকর গেছে পাওয়া যায়, আমরার জান যাইতে পারে, মালিকর নাম ছাড়তাম পারতাম নায়। হাজিরিনে কেরাম, আমরারে আল্লায় তৌফিক দেউক্কা, আমি আমার কথা আটকাইলাম, আর কর্তৃপক্ষর কিছু কথা আছে, সময় দিয়া দিলাইলাম। সম্মানিত মুসল্লিয়ানে কেরাম, একটু লক্ষ্য করুন, আমাদের পূর্ব গোসাইন এলাকাবাসীর ইসালে সওয়াব মাহফিল 2022 সালে